자, 그리고 또 지니 씨가 낼 수 있는 소리가 유리 닿는 소리 말고 또 있다고 합니다. 예. 고양이 소리, 개 짖는 소리, 앵무새 소리. 진짜 많다. 그다음 이어서 그거 받고 다른 동물들이 또 있어요. 어머머. 주 씨가 기니피그. 기니피그 들어본 적이 없다. 그러니까요. 기니피그라고 혹시 아시나요? 약간 귀엽게 생긴 동물이 있거든요. 아, 여기 되게 동물원 친구들이었네. 그러니까 이럴 거면 우리 다 합쳐가지고 한번 동물원 상황극 한번 상황극으로 개인기를 한번 해보는 거 어때요? 좋아요. 네. 어떤 상황극을 해보면 좋을까요? 지니 씨가 창문 한번 닦아주시면 뒤에 있던 이제 동물들이 네, 하나씩 나와주시면 될 것 같아요. 주문해드릴게요. 디테일해. 강아지 먼저 나올까요, 강아지? 네. 여기 리얼이야. 고양이. 자, 갑자기 저기서는 고양이랑 기니피그가 놀고 있어요. 귀여워. 오, 잘한다. 일단 박수 한번 드릴게요. 아니, 근데 기니피그 다시 한번 해주시면 안 돼요? 기니피가 실제로 소리 지를 때 이렇게 소리를 질러요. 배고플 때가. 귀여워. 진짜 귀여워. 물은 소리 날것 지를 같아. 때 너무 귀엽다. 이렇게 울어요. 기니피그 혹시 키우세요? 키웠었어요. 네 마리 진짜? 키웠었는데 진짜? 진짜 귀여워요. 아, 그럼 솔직히 이거 인정해줘야 돼. 왜냐면 맞습니다. 진짜 옆에 진짜 들은 거니까. 여기